కృష్ణ మాతాజీ. కృష్ణవేణి మాతాజీ క్లాస్ కి రాలేదు మాతాజీ మీరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. స్టార్ట్ చేద్దాం. అందరినీ మ్యూట్లో పెట్టండి మాతాజీ. ఓకే ఓకే మాతాజీ. హరే కృష్ణ. మ్యూట్ చేస్తాను, మీరు మ్యూట్ చూసేసుకున్న తర్వాత. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు, అందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ. నిన్నటి అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? అష్టాంగ యోగం చెప్పుకున్నాం కదా నిన్నటి అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? ఆఖరి శ్లోకంలో నలభై 46లో ఏం చెప్పారంటే, కృష్ణ చైతన్యం లేని కామ్యకర్మల వలన కాలం వృధా అవుతుంది. యోగం ప్రయోగాత్మకం అయినప్పటికీ కూడా జ్ఞానయోగం అని, కృష్ణ చైతన్యంతో కలిసినప్పుడు భక్తి యోగం అని, సంపూర్ణ స్థితి భక్తి యోగం అని తెలుసుకుందాం. నిన్నటి అధ్యాయంలో 46వ శ్లోకంలో. 47వ శ్లోకంలో భగవంతుడు ఏం చెప్పారు? యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మన శ్రద్ధావాన్ భజతే యో మాం సమేయుక్త తమోమతః అని చెప్పారు. అంటే అధికమైన విశ్వాసము, శ్రద్ధ విశ్వాసంతో భగవంతుణ్ణి, నన్నే ఎవరైతే తలుస్తూ ఉంటారో 24/7 ఎప్పుడు కూడా కంటిన్యూస్గా భగవంతుడి నామకీర్తనలు చేస్తూ, ప్రేమయుక్తమైన సేవ చేస్తూ భగవంతుడికి, ఆ భగవంతుడితే లోకంగా ఎవరైతే ఉంటారో అట్లాంటి వాళ్ళు ఆ యోగంలో పరిపూర్ణత చెందినట్లు లెక్క. భక్తి యోగంలో శుద్ధ భక్తులైనట్లు, నాతో మిక్కిలి సన్నిహితంగా ఉంటారు వాళ్ళు. నేను కూడా
వాళ్ళతో సన్నిహితంగా ఉంటాను అని చెప్పని నిన్నటి అధ్యాయంలో చెప్పారు. అత్యుత్తమమైన వాడు, చాలా శ్రేష్టమైనటువంటి యోగి అతను, భక్తి యోగి అని చెప్పని, ఇదే నా అభిప్రాయం అని చెప్పి నిన్నటి ఆఖరి శ్లోకంలో చెప్పడం జరిగింది. ఈరోజు మనకి 7th చాప్టర్లో భగవంతుడు ఏం చెప్తున్నారు అన్నది మనం మంగళాచరణం చేసుకుందాం. ఫస్ట్ మంగళాచరణం అయిన తర్వాత చాప్టర్ మొదలుపెట్టి చెప్పుకుందాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. ఈ అధ్యాయంలో భగవంతుడు జ్ఞాన విజ్ఞానాలు శ్రవణంతో సిద్ధిస్తాయి అని చెప్పినని చెప్తున్నారు. ఐశ్వర్య జ్ఞానం గురించి చెప్పుకుంటాం ఈ అధ్యాయంలో. జ్ఞాన విజ్ఞానాలను పొంది యుద్ధం చెయ్యి అని చెప్పినని కూడా భగవంతుడు చెప్పారు అర్జునుడికి. సమస్త పదార్థాల అస్తిత్వానికి కృష్ణుడే కారణం. కృష్ణుడిని మించిన సత్యం ఇంకొకటి లేదు అని చెప్పనని 4 నుంచి 7వ శ్లోకం వరకు చెప్పుకుంటాం. తర్వాత 8 నుంచి 13వ శ్లోకం వరకు సమస్త పదార్థాల అస్తిత్వానికి కూడా కృష్ణుడే కారణం అని చెప్పనని చెప్పుకుంటాము. తర్వాత ఆశ్రయ విజ్ఞానం. ఆశ్రయ విజ్ఞానం ఏంటి అంటే ఈ కృష్ణుని శరణు వేయడని దుష్కృతుల గురించి చెప్పుకుంటాం. 4 దుష్కృతులు: మూఢులు, నరాధములు, మాయావసులైన, వివేకం కోల్పోయిన వారు, దానవ స్వభావం కలిగినటువంటి వారు. సుకృతులు, 4 సుకృతులు అంటే 4 దుష్కృతుల గురించి 13వ శ్లోకం నుంచి 15వ శ్లోకం వరకు చెప్పుకుంటాము. 16వ శ్లోకం నుంచి 19వ శ్లోకం వరకు కృష్ణుని శరణు వేడతారు. ఎవరు? ఆర్తులు, అర్ధార్థులు, జిజ్ఞాసువులు, జ్ఞానులు. ఆర్తులంటే ఆపదలో ఉన్నవాళ్ళు,
అర్థార్థులు అంటే కోరికలు గలవాళ్ళు. అర్థం అంటే ఏంటి? ధనం, ధనము, వస్తువులు, మళ్ళా రాజ్యాలు, భూములు అన్నీ వస్తాయి. ఆస్తిపాస్తులు అన్నీ కూడా మనకి అర్థం కిందకి వస్తాయి. అర్థార్థులు అంటే కోరికలు కలవారు. వాటన్నిటికి కావాలి అని చెప్తున్నాను కోరికున్నటువంటి వాళ్ళు. జిజ్ఞాసులంటే కుతూహలం కలవారు. జ్ఞానులంటే పరతత్వం అన్వేషించేవారు. ఇది 16వ శ్లోకం నుంచి 19వ శ్లోకం వరకు చెప్పుకుంటాం. తర్వాత 20 నుంచి 23వ శ్లోకం వరకు అన్య దేవతారాధన గురించి చెప్పుకుంటాము. 24 నుంచి 28వ శ్లోకం వరకు కృష్ణుని సరైన పద్ధతిలో శరణు వేడతారు. ఎవరు శరణు వేడతారు అనే విషయాన్ని గురించి 24వ శ్లోకం నుంచి 28వ శ్లోకం వరకు చెప్పుకుంటాం. ఇంతటితో ఈ అధ్యాయం సారాంశం మొత్తం కూడా కంప్లీట్ అవుతుంది. ఇప్పుడు మనం మొదటి శ్లోకం చూస్తున్నాం. హరే కృష్ణ. స్టార్ట్ చేద్దాం. ఓం శ్రీ పరమాత్మనే నమః. సప్తమాధ్యాయః. శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగయుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తశృణు. తత్శృణు. ఈ శ్లోకంలో ముఖ్యమైన పదం ఏది అంటే తత్శృణు అని చెప్పనని చెప్తున్నారు. ఇదేంటంటే భగవంతుడి ఐశ్వర్య జ్ఞానం. ఇది విజ్ఞాన యోగం దీని పేరు, ఈ అధ్యాయం పేరు. భగవానుడు చెప్తున్నారు, ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను. ఆ ధ్యాన యోగాన్ని ఆచరిస్తూ ఏ విధంగా నన్ను తెలుసుకుంటావు అన్నది నేను చెప్తాను, వినమని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. అంటే జ్ఞాన విజ్ఞానాలు శ్రవణంతో సిద్ధిస్తాయి. కృష్ణుని మించిన సత్యం మరొకటి లేదనమాట. అంటే ఈ జ్ఞానం ఏంటంటే అనుభవ జ్ఞానం. 6వ అధ్యాయంలో నిష్కామ కర్మ యోగం చేయాలి, ధర్మం కన్నా జ్ఞానం ముఖ్యమైనది అని చెప్పనని చెప్పుకున్నాం మనం 6వ అధ్యాయంలో. ఈ జ్ఞానం ఏంటంటే ఇప్పుడు చెప్తున్నారు మళ్ళీ భగవంతుడు, ఈ జ్ఞానం అనుభవ జ్ఞానం. నిష్కామ కర్మయోగం చేయటం ద్వారా వచ్చిన ఫలితాన్ని ఆసక్తి లేకుండా త్యాగ బుద్ధితో భగవంతుడికి సమర్పించేసేయాలి. ఆ నిష్కామ కర్మయోగం చేయటం ద్వారా ఫలితం వస్తుంది. ఆ వచ్చే ఫలితాన్ని భగవంతుడికి ఆఫర్ చేసేసేయాలి. మనం ఆ ఫలితాన్ని మనం ఆశించకూడదు. ఆశించకుండా భగవంతుడికి సమర్పించేసి త్యాగ బుద్ధితో సమర్పించాలి. అది కూడా మనం ఇష్టంగా సమర్పించాలి, అయిష్టంగా కాకుండా. లాభ నష్టాలు, జయాపజయాలు ఇవన్నింటి గురించి కూడా ఆలోచించకూడదు. ద్వంద్వాతీతులుగా మారిపోవాలి. ద్వంద్వాతీతులుగా మారి సమదృష్టితో సహిస్తే ఆ కర్మల నుండి బంధనం ఉండదు. అటు ద్వంద్వాతీతులుగా మారిపోయి ఆ నిష్కామ కర్మయోగం ద్వారా వచ్చిన ఫలితాన్ని భగవంతుడికి సమర్పిస్తే అప్పుడు మనం బంధనాల నుంచి విడిపడతాము అని చెప్తున్నారు. ఆత్మజ్ఞానం పొందిన వ్యక్తి అష్టాంగ యోగం కానీ జ్ఞాన యోగంలో కానీ ప్రవేశిస్తే బ్రహ్మ సాక్షాత్కారం పొందుతారు. అంటే అర్జునుడికి కర్మలు వదిలేసేసి శుద్ధ భక్తి చేయమని కృష్ణుడు చెప్పలేదు. అర్జునుడికి అధికారం ఉంది. ఏంటంటే శుద్ధ భక్తి చేయడానికి అధికారం ఉంది, ఆయనకి అర్హత కూడా ఉంది, పూర్ణ శ్రద్ధ కూడా ఉంది ఆయనకి. ఆయన ఆల్రెడీ చేసే ఉన్నారు, ఆయన భక్తుడే భగవంతుడికి. కానీ సాధువుల కృప ద్వారా శుద్ధ భక్తిలో ప్రవేశించాలి అని చెప్తున్నారు. అది మనకి చెప్తున్నారు అనమాట. అహైతుక కృప లభిస్తుంది సాధువులది. ఆ సాధువుల కృప ద్వారా నువ్వు శుద్ధ భక్తిలో ప్రవేశించి త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున, గుణాతీతుడుగా మారాలి. గుణాతీతుడుగా మారు అని ఆశీర్వదించారు భగవంతుడు అర్జునుడిని.
కానీ శుద్ధ భక్తుడివి కానీ చెప్పలా. కానీ అర్జునుడు శుద్ధ భక్తుడే, ఈ విషయంలో ఎటువంటి సందేహం లేదు మనకి. ఈ విషయం ఏంటంటే మన గురించి చెప్పారు భగవంతుడు. శుద్ధ భక్తిలో ప్రవేశించిన తర్వాత ఏ విధంగా సాధన చేయాలి, అనుభవం ఎలా ఉంటుంది, ఆసక్తి అనే స్టేజ్ని పొందిన తర్వాత అంటే ఫస్ట్ శ్రద్ధ, సాధు సంఘ. రెండోది ఏంటంటే సాధు సంఘంలో చేరాలి. మూడోది ఏంటంటే భజన క్రియ. నాలుగవది అనర్థ నివృత్తి. ఐదవది నిష్ఠ. ఆరవది రుచి. ఏడవదేమో ఆసక్తి. ఎనిమిదవది భావ. తొమ్మిదవది ప్రేమ. అంటే స్టేజెస్ అన్నమాట ఇవన్నీ కూడా, ఒకదాని తర్వాత ఒకటి వస్తాయి. ఈ స్టేజెస్ని తర్వాత ఏమవుతుంది, ప్రేమ స్టేజ్కి వెళ్ళేటప్పటికి భగవత్ ప్రాప్తి కలుగుతుంది వాళ్ళకి. ఇటు సైడు బ్రహ్మ, ఈ అష్టాంగ యోగం జ్ఞానం ఇటు సైడ్ వెళ్తే కనుక బ్రహ్మజ్యోతి దాకా వెళ్తారు, బ్రహ్మ ప్రాప్తి కలుగుతుంది వాళ్ళకి, బ్రహ్మజ్యోతి ప్రాప్తి. తర్వాత ఈ ఇంకో మార్గం ఏంటంటే భక్తి యోగం. భక్తి యోగం చేసేసేసి భగవంతుడిని పూర్తిగా శ్రద్ధతో, విశ్వాసంతో, దృఢ విశ్వాసంతో సేవించి భగవంతుడు ఆనందమే నా ఆనందం అనేట్లుగా ఉంటే 24/7 ఎప్పుడు కంటిన్యూస్గా భగవంతుడి సేవ చేస్తూ ఉన్న వాళ్ళకి భగవత్ ప్రాప్తి కలుగుతుంది వాళ్ళకి. వీళ్ళు నిష్కామ కర్మయోగం చేయాల్సిన అవసరం లేదు, భక్తితో సేవ చేసేవాళ్ళు. కానీ జ్ఞానయోగానికి కానీ అష్టాంగ యోగానికి కానీ నిష్కామ కర్మయోగం కంపల్సరీగా చేయాలి. ఆ నిష్కామ కర్మయోగం చేయటం ద్వారా వాళ్ళకి ఏంటంటే అంతఃకల్మష శుద్ధి లభిస్తుంది. ఆ అంతఃకల్మష శుద్ధి అంటే ఏంటి, ఇంద్రియాలు ప్రకోపించకుండా ఉండాలి. ఇంద్రియాలన్నీ కూడా ఆ కోరికలతో నిండి ఉంటాయి కదా, ఆ కోరికలన్నీ కూడా కంట్రోల్ చేసుకోగలగాలి వాళ్ళు ఫస్ట్. ఆ తర్వాతే ఆ యోగాన్ని ఆచరించాలన్నమాట. కానీ భక్తి యోగంలో అది లేదు. భక్తి యోగం ఆచరిస్తూ ఉంటే, భగవంతుడి సేవ చేస్తూ ఉంటే ఆటోమేటిక్గా అన్నీ కూడా కంట్రోల్ అయిపోతాయి. అన్ని యోగాలకి సంబంధించిన ఇది మొత్తం కూడా మనకి భక్తి యోగంలోనే వచ్చేస్తుంది అనమాట. ఆ నిష్కామ కర్మయోగం అవన్నీ కూడా చేయాల్సిన అవసరం. గృహస్థుగా ఉండి కూడా వాళ్ళు పూర్ణ శ్రద్ధతో గృహస్థుగా ఉండి భగవంతుడిని సేవ చేసినా కూడా వాళ్ళు సన్యాసులే అని చెప్తున్నాను, నిత్య సన్యాసులు వాళ్ళు అని చెప్పిన నిన్నటి అధ్యాయంలో మనం చెప్పుకున్నాం. అలా మొదటి 6 అధ్యాయాలు కూడా మనకి నిష్కామ కర్మయోగం గురించి తెలియజేస్తాయి. జ్ఞానయోగము, అష్టాంగ యోగం గురించి చెప్పుకున్నాను మన మొదటి 6 అధ్యాయాలు కూడా. ఇవి నిష్కామ కర్మయోగం పైన పడి ఉన్నవేవి జ్ఞానయోగము, అష్టాంగ యోగము. ఇది ఇక్కడ ఈ ఈ ఫస్ట్ శ్లోకాలో ఏం చెప్తున్నారు, అంతఃకరణ శుద్ధి. ఇప్పుడు ఒక ముద్ద తిన్నాం అనుకోండి, ఆహారం ఒక ముద్ద తీసుకుంటే తినంగానే తృష్టి వస్తుంది, తర్వాత పుష్టి వస్తుంది, తర్వాత క్షుద్బాధ నివృత్తి కలుగుతుంది. అలా ఆసక్తి స్టేజ్కి చేరిన తర్వాత భక్తుడు భగవంతుణ్ణి శ్యామ సుందర రూపాన్ని స్పష్టంగా చూడగలుగుతారట వాళ్ళు. అనుభవం లభిస్తుంది వాళ్ళకి, అనుభవ జ్ఞానాన్ని పొందుతారు. ఆసక్తి స్టేజ్కి వెళ్ళేటప్పటికి పూర్తిగా వాళ్ళు ఆ భగవంతుడిని చూడగలిగే స్థితికి వచ్చేస్తారు. అన్యాభిలాషిత శూన్యం జ్ఞానకర్మాది అనావృతం ఆనుకూల్యస్య కృష్ణానుశీలనం భక్తి ఉత్తమ అని చెప్పారు. వేరే అభిలాషలు ఏవి ఉండవు వాళ్ళకి, ఎప్పుడు కూడా భగవంతుడి ధ్యానమే. ఆ భగవంతుడిని హృదయం నిండా నింపుకొని ఉంటారనమాట. అలా ఉన్న వాళ్ళకి మయ్యాసక్త, ఇక్కడ అదే చెప్తున్నారు, మయ్యాసక్త ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను అని చెప్తున్నారు.
ఆసక్తి ఆసక్తి స్టేజ్కి వెళ్ళిపోవాలి. వెళ్ళిపోయిన తర్వాత భౌతికమైన భుక్తి ముక్తి ఏమీ వద్దు నాకు. ఈ భౌతికమైనవి ఆకలి ఆకలి దప్పులు అవన్నీ ఏమి వద్దు నాకు. నీ సేవే నాకు ముఖ్యం, నువ్వే నాకు ముఖ్యం అనే దీనికి వెళ్ళిపోతారనమాట భక్తులు, శుద్ధ భక్తులు. నీ పట్ల, నీ భక్తి పట్ల నాకు ప్రేమను కలుగజేయి అని కోరుకుంటారు వాళ్ళు. జ్ఞానకర్మలతో మన భక్తి ఆవృతం కాకూడదు, శుద్ధంగా ఉండాలి. జ్ఞానం పట్ల కర్మల పట్ల ఆసక్తి లేదు నాకు, అంతా భగవంతుడే అనే భావనలోకి వచ్చేయాలి. ఎవరైతే రాగలుగుతారో వాళ్ళు అన్నీ సాక్షాత్ భగవంతుడే అన్నీ కూడా అని చెప్పినాను. ఎవరైతే అనుకుంటారో అనే భక్తి కలగాలి వాళ్ళకి. వాళ్ళకి ఆ అనుకుని ఆ భక్తి కలిగిన వాళ్ళకి ఆ భగవంతుడి ప్రాప్తి కలుగుతుంది అన్నమాట. ఆ విధంగా ప్రార్థించాలట. అన్నీ నువ్వే నాకు అని చెప్పినని ప్రార్థించాలి. అదే భగవంతుడు కూడా చెప్తున్నారు, నా మీదే ఆసక్తిని కలిగి ఉండాలి అని చెప్తున్నాను. మయ్యాసక్త మనఃపార్థ అని చెప్తున్నారు. అంటే వైదిక సాధన భక్తి. మనం చేయాల్సింది ఏది అంటే, భక్తిలో 2 రకాలు. ఏది వైదిక సాధన భక్తి, రాగానుగ భక్తి. ఇప్పుడు వైదిక సాధన భక్తి అంటే ఏంటంటే రూల్స్ అండ్ రెగ్యులేషన్స్. ఆ భగవంతుడికి టైం ప్రకారంగా మనం చేస్తున్నాం కదా టెంపుల్స్లోది, మనం ఇంట్లో కూడా చేస్తాం. టైం ప్రకారంగా హారతి ఇవ్వటము, టైం ప్రకారంగా ఆఫరింగ్ చేయటము, ప్రసాదం ఆఫర్ చేయటము, సేవలన్నీ కూడా అన్నీ ఆ టైంకి కరెక్ట్గా 1 సెకండ్ కూడా అటు ఇటు కాకుండా చేసేస్తూ ఉంటారు. అది వైదిక సాధన భక్తి, శ్రద్ధ అనమాట. అది శ్రద్ధగా చేసేస్తుంటారు సేవ భగవంతుడికి. భగవంతుడి మీద ఆపేక్ష, ప్రేమ, శ్రద్ధ, దృఢ విశ్వాసము ఇవన్నీ కూడా కలిగి ఉంటాయి వాళ్ళకి. అలా చేసే భక్తిని వైదిక సాధన భక్తి అంటారు. టైం ప్రకారం సేవ, ఐశ్వర్య జ్ఞానం తెలియాలి. రూల్స్ అండ్ రెగ్యులేషన్స్ అంటే ఆయనకి మనం పద్ధతి ప్రకారంగా చెయ్యాలి అంటే టైం ప్రకారంగా, టైం తప్పకుండా మనకి శ్రద్ధ రావాలి, దృఢ విశ్వాసం కావాలి. అది ఎప్పుడు వస్తుంది? ఆయన ఐశ్వర్య జ్ఞానం అంటే ఏంటి, ఆయన ఐశ్వర్యాలు ఏంటి అన్నది తెలుసుకున్నప్పుడు, భగవంతుడు అంటే ఏంటి అని తెలుసుకున్నప్పుడు మనకి ఆ శ్రద్ధ విశ్వాసం అనేవి కలుగుతాయి. ఇప్పుడు రాగానుగ భక్తి, ప్రేమతో సేవ. బృందావనవాసులు బృందావనవాసులు యశోదామాత, మళ్ళా ఈ వీళ్ళు గోపికలు, గోపబాలు వీళ్ళందరూ చేసేది రాగానుగ భక్తి. కృష్ణ కృష్ణ అంటూ ఆయన చుట్టూ తిరుగుతూ ఉంటారు, ఆయన చేతుల్లో ఆడుతూ ఉంటారు, పరిగెత్తిస్తూ ఉంటారు, ఆడుతూ ఉంటారు, పాడుతూ ఉంటారు, వాళ్ళు తింటూ భగవంతుడికి పెడుతూ ఉంటారు. ఇదంతా రాగానుగ భక్తి. ఇప్పుడు అలా ఎక్కడో ఉంటారు రాగానుగ భక్తులు, ఉండరు అసలు, చాలా తక్కువ. ఇప్పుడు ఉన్నారు ఆ బృందావన వాసులు రాగానుగ భక్తులు. ఇప్పుడు యశోదమాత ఏంటంటే మాధుర్యంతో కూడిన వాత్సల్య భావం ఆమెది. కృష్ణుడు వస్తారు దగ్గరికి, ఆమె ఏదైనా తింటూ ఉంటారు, భోజనం చేస్తూ ఉంటారు. రానా అన్నారా అని చెప్పి నన్ను ఒళ్ళో కూర్చోబెట్టుకుంటుంది. ఆయన్ని కూర్చోబెట్టుకుని తను తినే కంచంలోదే ఆ అన్నం తీసి ఆ పదార్థం ఏది తింటున్నదో అది మళ్ళీ ఆయనకి తినిపిస్తుంది. అయ్యో ఎంగిలి చెయ్యే, ఎంగిలి భగవంతుడికి పెడతారా? బ్రహ్మదేవుడు అనుకున్నట్ట, ఆ ఎంగిళ్ళన్నీ తింటున్నాడు, ఈయన దేవుడా, ఈయన కృష్ణుడా అని చెప్పినానే ఆయనకు అనుమానం కలిగిందిట బ్రహ్మదేవుడికి. అది బ్రహ్మ మానస లీల, మీకు ప్రభుది చెప్తారు, ఈ క్లాసెస్లోనే వస్తాయి, చెప్తారు మీకు. అది అట్లా ఆ ఎంగిలి చేత్తో పెడుతున్నా ఆయన్ని చూస్తే మైమరిచిపోతారనమాట వాళ్ళు. ఆ ప్రేమ మాధుర్యం అనమాట. ఆ ప్రేమ మాధుర్య రసంలో వాళ్ళు ఆయనకు ఆ విధంగా తినిపిస్తారు. అది రాగానుగ భక్తి. అదేంటంటే ద్వారకలో దేవకి మద్దతు వాత్సల్య భావం. అది వాత్సల్య భావం కూడా ఐశ్వర్యంతో కూడిన వాత్సల్య భావం చూపిస్తుంది ఆమె దేవకి.
ఇప్పుడు గోపికల మధ్య ఏమో మాధుర్య భావం, రాగానికి భక్తి, ఇది వేరు. కానీ రుక్మిణి, మిగిలిన రాణులు వీళ్ళందరూ చూపించేది ఐశ్వర్యభావం. వాళ్ళకి మాధుర్య రసం చూపిస్తారు, అయినప్పటికీ కూడా ఐశ్వర్యంతో కూడిన మాధుర్యాన్ని చూపిస్తారు వాళ్ళు. అసంశయం అంటే ఇప్పుడు ఐశ్వర్యంతో కూడిన మాధుర్య భావం అంటే ఏంటి? రూల్స్ అండ్ రెగ్యులేషన్స్, వైది భక్తి. కృష్ణుడు వెళ్ళంగానే పాదాలు కడగటం, పాదాలకి నీళ్ళు ఇవ్వటం, పాదాలు కడగటము, చేతులు కడగటము, ఆయనకి చేతులు తుడుచుకోవడానికి టవల్ ఇవ్వటము, చక్కగా ఒక ఆసనం ఏర్పాటు చేసి ఆసనం మీద వెండి కంచెల్లో అన్నం పెట్టడం, అన్ని పదార్థాలు, అన్ని రకరకాల విందు భోజనం అంతా తయారు చేసి భోగ అర్పణ చేయటం ఆయనకి, ఇవంతా కూడా రాగనుగు భక్తి కిందికి వస్తాయి. ఆయనకంతా ఒక రాజుకు చేసినట్లుగా, రాజే కదా ఆయన, ఒక రాజుకి ఏ విధంగా అయితే సేవ చేస్తారో అట్లా సేవ చేస్తూ వాళ్ళ ప్రేమ ఉంటుంది, హృదయంలో మాధుర్యం ఉంటుంది. ఉన్నప్పటికీ కూడా వాళ్ళు ఇంటర్నెట్ అన్స్టేబుల్. నేను చెప్పేది వినిపిస్తుందా మాతాజీ? క్లియర్గా ఉందా మీనాక్షి మాతాజీ? ఎస్ మాతాజీ, ఉంది మాతాజీ, ఓకే, బానే ఉంది. అట్లా వాళ్ళు ఆ ప్రేమతో, మాధుర్యంతో ఆయనకి తినిపిస్తారనమాట. అదేంటంటే అది వాత్సల్యం, మాధుర్యంతో, ఐశ్వర్య భావంతో చేస్తారు వాళ్ళు ఆ ద్వారకవాసులు. ఇప్పుడు మయ్యాసక్త, అసంశయం, మయ్యాసక్త అంటే ఆసక్తి స్థాయిని చేరిన వారు. యోగం, భక్తి యోగం. నన్ను జ్ఞాస్యసి అంటే అనుభవాన్ని. తర్వాత తత్సృణు అంటే పొందాలి, పొందుతావు. తత్సృణు అంటే నేను చెప్తున్నాను విను, నువ్వు ఆ అనుభవ జ్ఞానాన్ని పొందుతావు నువ్వు నేను చెప్పినట్లుగా చేస్తే అని చెప్పనని భగవంతుడు చెప్తున్నారు అనమాట. బ్రహ్మజ్యోతి అన్నది నా యొక్క ప్రకాశం. ఆ అష్టాంగ యోగులు వాళ్ళందరూ చేసేది బ్రహ్మజ్యోతి దాకా వెళ్తారు. బ్రహ్మజ్యోతి అంటే ఏంటి? అది నా యొక్క కాంతి, నా శరీర కాంతి, అది కూడా నాదే. వాళ్ళందరూ కూడా నా దగ్గరికే చేరుకుంటారు. ఐశ్వర్య భావం అంటే వైది భక్తి, నియమాలతో కూడినట్టుది. ఈ విజ్ఞానం అంటే అనుభవ జ్ఞానం అంటే వాళ్ళు శుద్ధ భక్తులు, వాళ్ళు భక్తితో వాళ్ళు ఆ భగవంతుడికి సేవ చేయంగా వాళ్ళకి అనుభవం లభిస్తుంది. ఆ భగవంతుడి కృపతో వాళ్ళు భగవంతుడిని కూడా దర్శనం చేసుకోగలుగుతారు. అదే అనుభవ జ్ఞానం, విజ్ఞానం అంటే. ఇప్పుడు రెండవ శ్లోకం. దీంట్లో ఈ శ్లోకంలో ఏంటంటే మదాశ్రయ ఒకటి, తత్సృణు ఒకటి. తత్సృణు చాలా ముఖ్యమైన పదము. తత్సృణు అన్నది, తత్సృణు అంటే నేను చెప్పేది విను, అది విను, నేను చెప్తున్నాను విను అని చెప్తున్నాను భగవంతుడు చెప్తున్నారు ఇక్కడ. మనకి ఈసారి విశేషం ఏంటంటే ఏకాదశి రోజు భక్తి యోగం స్టార్ట్ అయింది, అదే విశేషం. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను. దీనిని గ్రహిస్తే ఈ లోకంలో నువ్వు మళ్ళీ తెలుసుకోదగింది ఇంకేమేమి ఉండదు అని చెప్పినని భగవంతుడు చెప్తున్నారు. అంటే బ్రహ్మజ్యోతి అన్నది నా యొక్క ప్రకాశమేను. జ్ఞానం అంటే ఏంటంటే ఐశ్వర్య జ్ఞానము, విజ్ఞానం అంటే అనుభవ జ్ఞానం. ఆ జ్ఞానం అంటే ఐశ్వర్య జ్ఞానాన్ని, భగవంతుడి ఐశ్వర్య జ్ఞానాన్ని తెలుసుకోవడం ద్వారా అనుభవ జ్ఞానాన్ని పొందుతాం అన్నమాట. అంటే వైదిక సాధన భక్తిని చేయాలి అంటే
మనకి ఆ ఐశ్వర్యం, భగవంతుడి ఐశ్వర్యాలు ఏంటి అన్నది తెలుసుకోవాలి. కాబట్టి దాని గురించి చెప్తాను విను. దీన్ని గ్రహిస్తే ఇంకా భగవంతుడు ఇంత గొప్పవాడు అనే విషయాన్ని తెలుసుకుంటే కనుక మనం ఇంకా తెలుసుకోవాల్సింది ఇంకేం లేదు. ఇప్పుడు ఎవరు కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు, ఈ ముగ్గురు కలిసి మొత్తం కూడా సృష్టి అదంతా కూడా మహత్కార్యాన్ని చేశారు. ఆ మహత్కార్యం గురించి మొత్తం కూడా అంతా ఆయనదే. నిన్న మనం చెప్పుకున్నాం, ఇది పూసలు ముత్యాలలో దారం ఏ విధంగా ఇమిడి ఉంటుందో ఆ దారం మనకు కనిపించదు కానీ ఆ దారం మూలంగానే ఆధారం ఏది అంటే దారమే, ఆ ముత్యాల దండకి. అదేవిధంగా మొత్తం లోకం మొత్తానికి కూడా జగత్తంతా ఆవరించున్నారు కృష్ణుడి సేవ, కృష్ణుడి మొత్తం శక్తి. ఆ కృష్ణ శక్తి మొత్తం కూడా జగత్తు మొత్తం కూడా ఆవరించున్నది. ఆ విషయం ఎవరైతే, ఆ ఐశ్వర్య జ్ఞానం ఎవరైతే తెలుసుకుంటారో, ఆ భగవంతుడు అంటే ఎవరైతే తెలుసుకుంటారో అంతకు మించింది ఇంకేం లేదు. మానవ జన్మలో మనం తెలుసుకోవాల్సింది, మనం చేరాల్సింది ఆయన దగ్గరికి. కాబట్టి అదే చెప్తున్నారు, నువ్వు మళ్ళీ తెలుసుకోదగింది ఇంకేం లేదు, మొత్తం అందులోనే ఉంది అని చెప్పినని భగవంతుడు తెలియజేస్తున్నారు మనకి. మనుష్యాణం సహస్రేషు కశ్చిద్యతతి సిద్ధియే యతతామపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు. ఇప్పుడు చూడండి, ఇప్పుడు మనం భౌతికంగా చాలా గేమ్స్ ఉంటాయి మనకి. ఆ గేమ్స్లో అన్నిట్లో రన్నింగ్ రేస్ కానీ ఏది కానీ దాంట్లో ఎంతమందో నేర్చుకుంటారు. ఫస్ట్ ఆ నేర్చుకున్న వాళ్ళందరూ కూడా వాళ్ళు పోటీలకు వెళ్ళలేరు. పోటీకి కొంతమందే వెళ్తారు. దాంట్లో మళ్ళీ ఫిల్టర్ అవుతుంది, ఏ ఒక్కళ్ళో కానీ విజయాన్ని సాధించలేరు. అట్లా ఈ భగవంతుడి గురించి కూడా వేల మంది మనుషుల్లో ఇంతమంది కోట్ల మంది ఉన్నారు, కానీ వాళ్ళకి కృష్ణుడు అంటే ఏంటో తెలియదు. అది వాళ్ళ కర్మల్ని బట్టి వస్తుంది అనమాట, పూర్వజన్మ దీన్ని బట్టి వస్తుంది. కృష్ణుడు అన్నది తెలుసుకోవాలన్నా కూడా కొంత సుకృతం చేసుకొని ఉండాలి, లేకపోతే కృష్ణుడు అంటే ఏంటో తెలియదు. ఆ తెలుసుకున్న వాళ్ళు యోగ సిద్ధి కోసం ప్రయత్నిస్తారు, ఆ మార్గం కోసం ప్రయత్నిస్తారు. ప్రయత్నించినా కూడా అందరి ప్రయత్నాలు కూడా సిద్ధించవు. ఇప్పుడు అందరూ కృష్ణ భక్తి చేస్తున్నా ఉంటారు, 16 మాలలు చేస్తున్నా ఉంటారు. ఎంతమంది శ్రద్ధతో చేస్తున్నారు? మనసు ఎటువైపు వెళ్లకుండా 16 మాలలు కంటిన్యూస్గా కాన్సన్ట్రేషన్గా భగవంతుడి దీంట్లోనే ఎంతమంది చేయగలుగుతున్నారు? కాన్సన్ట్రేషన్గా పూజ చేస్తున్నా, ఆఫర్ చేస్తున్నా, ఏ చేస్తున్నా సరే మనకి ఆ ఇంద్రియాల మూలంగా, గుణాల ప్రభావం మూలంగా మనకి మనసు వెళ్ళిపోతూ ఉంటుంది. నిన్న చెప్పుకున్నాం మనం, చంచలం హి మన కృష్ణ ప్రమాది బలవద్రుడం. అర్జునుడు అడుగుతాడు. అట్లా ఈ మనస్సు చాలా చంచలంగా పరిగెత్తుతూ ఉంటుంది అన్ని చోట్లకి. కాన్సన్ట్రేషన్గా ఆ భగవంతుడిదే లోకంగా, భగవంతుడే కావాలి అనే ఇది ఎప్పుడు వస్తుంది మనకి? అభ్యాసం వలన వస్తుంది. బాగా అభ్యాసం చేయాలి మనం. పూర్తిగా బయటికి వెళ్ళిపోయే మనసుని లాక్కొచ్చి మళ్ళీ దాంట్లో కూర్చోబెట్టగలగాలి. కూర్చోబెట్టి దాని చేత మనం సేవ చేయించాలి భగవంతుడికి. అప్పుడు ఈ దేహం అంటే ఏంటి అన్నది తెలుసుకోవాలి ఫస్ట్. ఆత్మ అంటే ఏంటి, ఆత్మజ్ఞానాన్ని పొందాలి. పొందిన తర్వాత భగవంతుడి సేవలోనే ఆత్మ తృప్తి పడుతుంది అనే విషయాన్ని తెలుసుకోవాలి. భగవంతుడి ఐశ్వర్య జ్ఞానం తెలుసుకోవాలి. తెలుసుకోవడం ద్వారా భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవడం ద్వారా భగవంతుడి ఒక అహైతుక కృప లభించాలి మనకి, ఆ గురువులది. ఆ అహైతుక కృపతో మనకి
ఆ భక్తి యోగం మీద భక్తి చెయ్యాలి అనేటువంటి ఆశ కలుగుతుంది, మనం చేయగలుగుతాం. అది చేస్తూ ఉన్నప్పుడు, భక్తిలో పాల్గొని చేస్తూ ఉన్నప్పుడు మనకి ఆ భగవంతుడు అంటే ఏంటి అన్నది అనుభవం లభిస్తుంది. ఎట్లా? ఆ గురువుల కృప. ఆ గురువులు ఆల్రెడీ వాళ్ళు దర్శనం చేసుకొని ఉంటారు. ఆ చేసుకున్న దర్శనం చేసుకుని వాళ్ళ అనుభవంతో ఈ శిష్యుణ్ణి కూడా అదే మార్గంలో వాళ్ళని ప్రయాణించేట్టుగా చేస్తారు. ఆ చేయటం ద్వారా వాళ్ళు సక్సెస్ అవ్వగలుగుతారు. అదే ఇక్కడ చెప్తున్నారనమాట. ఎంతమందో నా దగ్గరికి నన్ను సేవించాలని వస్తారు, కానీ వాళ్ళల్లో ఎంతమందికి, చాలా మందికి తెలియదు నేనంటే ఏంటి అన్నది. తెలుసుకున్న వాళ్ళల్లో కూడా ఫిల్టర్ అయిపోతారు. వాళ్ళలో ఏ ఒక్కడో కానీ నన్ను చేరుకోలేడు అని చెప్పని భగవంతుడు చెప్తున్నారు ఇక్కడ. భయపడవాకండి, అందరం ఒకే లైన్లో ఉన్నాము. అందరం కూడా ప్రాక్టీస్ చేయాలి, అభ్యాసం చేయాలి. అభ్యాసం చేయటం ద్వారా మనకి మార్గం సుగమం అవుతుందన్నమాట. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతం మహాబాహో యయేదం ధార్యతే జగత్. ఓ అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి. జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో. ఇప్పుడు అపరా ప్రకృతి గురించి చెప్పాను నేను. ఇంతకన్నా మేలైంది ఇంకొకటి ఉంది, చెప్తాను విను అంటున్నారనమాట 5వ శ్లోకంలో. హరే కృష్ణ. భూమిరా పోర్లో వాయువు రాలేదేంటి? హరే కృష్ణ. సారీ, స్కిప్ అయిపోయింది. అదే అపరా ప్రకృతి గురించి చెప్పాను, మళ్ళీ నెక్స్ట్ రావాలి కదా అని చూస్తున్నాను. భూమిరా పోనలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్న ప్రకృతిరష్టధా. భూమి, నీరు, గాలి, ఆకాశము ఇవన్నీ కూడా మన దేహం అన్నమాట. మన భౌతికమైనటువంటి దేహం ఏర్పడటానికి భూమి కావాలి, నీరు కావాలి, అగ్ని కావాలి, గాలి కావాలి, ఆకాశం కావాలి. భౌతిక దేహం అంటే తర్వాత ఈ స్థూల దేహం అన్నమాట. ఇది సూక్ష్మదేహం ఎట్లా ఏర్పడుతుంది? మనస్సు, బుద్ధి, అహంకారం, వీటితో సూక్ష్మదేహం ఏర్పడుతుంది. ఈ 8 కూడా కలిపి మనకి నా మాయాశక్తి విభజింపబడింది. ఆయన మాయాశక్తి మూలంగా ఒక రూపం ఏర్పడింది మనకి. భూమి అంటే ఏంటంటే వాసన, ముక్కు. తర్వాత నీరు, జలం అంటే టేస్ట్, నాలిక, రుచి. అగ్ని అంటే రూపం, రూపం అంటే ఏంటంటే కన్ను. తర్వాత గాలి, గాలి అంటే శబ్దం. స్పర్శ, గాలి అంటే స్పర్శ అంటే టచ్ అనమాట, స్కిన్. తర్వాత ఆకాశం, ఆకాశం అంటే శబ్దం, శబ్దం అంటే మనకి చెవి. వీటన్నింటి ఇవన్నీ కూడా నా మాయాశక్తి మొత్తం కూడా ఈ ప్రకృతి యొక్క రూపాలు. ఇవన్నీ కూడా ఆ ప్రకృతి మూలంగా ఏర్పడ్డాయి ఇవి. ఆ ప్రకృతిని ఏర్పాటు చేసిన వాడు ఎవరు? భగవంతుడు, కృష్ణ భగవానుడు. ఆ ప్రకృతి నుంచి ఏర్పడ్డాయి. అంటే ఈ శరీరం కూడా, మన దేహం కూడా ముందు ముందు మీకు అధ్యాయాల్లో చెప్తారు, ప్రభుజీ చెప్తారు ఎట్లా దేహం ఏర్పడ్డది మనకి అనేది కూడా చెప్తారు. అట్లా మాయాశక్తి విభజింపబడింది అని చెప్పనని చెప్తున్నారు ఇక్కడ. ఏతద్యోనీని భూతాని అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతం మహాబాహో ఏదం ధార్యతే జగత్. ఓ అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి.
జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనది అని తెలుసుకో. ఇప్పుడు చెప్పింది మొత్తం కూడా అపరా ప్రకృతి గురించి చెప్పాను. దీనికన్నా మేలైన ప్రకృతి ఇంకొకటి ఉంది, దాని గురించి కూడా తెలుసుకో, చెప్తాను అని చెప్పినని భగవంతుడు చెప్తున్నారు అనమాట. పరాప్రకృతి గురించి చెప్తారు ఇప్పుడు. ఏతద్యోనీని భూతాని సర్వాణేత్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తదా. ఈ సృజింపబడిన జగత్తుకు పరాప్రకృతులే కారణం. ఈ సృజింపబడిన సర్వభూతాలకును ఈ రెండు ప్రకృతులే జన్మ కారణం. ఈ ప్రపంచమున భౌతికమును ఆధ్యాత్మికమును అయిన సర్వమునకును నేనే మూలమును ప్రళయమును రెండు అని నిశ్చయముగా ఎరుంగుము. అంటే సృష్టి స్థితి లయాలకన్నింటికి కూడా నేనే కారణం. సృష్టికర్తను నేనే, దాన్ని వినాశనం చేసేవాడిని కూడా నేనే, ప్రళయానికి కూడా నేనే కారణం అని చెప్తున్నారు భగవంతుడు. ఆయన చెప్తారు ఏంటంటే, పరిత్రాణాయ సాధునాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ప్రతి యుగంలో కూడా ఆయన వస్తూ ఉంటారు. ధర్మ సంస్థాపన కోసంగా మొత్తం అందరినీ కూడా విలయం వచ్చేసేసి మొత్తం కూడా కొట్టుకుపోతుంది. అది కూడా భగవంతుడే చేసేది. ప్రళయం వచ్చేట్టుగా చేసేది కూడా భగవంతుడే. తనలో కలిపేసుకుంటాడు, రెప్పపాట్లో కలిసిపోతుంది మొత్తం కూడా. మనం అంతా చాలా ఇవాళ ఇక్కడ చెట్లు కుట్టారు ఎదురుగుండా, చాలా పెద్ద పెద్ద చెట్లు. అవి ఎంత ఒక గంటలో కుట్టేశారు మొత్తం. మీ మెషిన్ ఇది తీసుకొచ్చేసారు, టక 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 కోసేశారు. అది పెట్టి అది కోస్తూ ఉంటే చెట్టు ఏడుస్తున్నట్టు శబ్దం, నాకు ఓ అని రోధిస్తున్నట్టుగా శబ్దం. ఆ చెట్టు పెంచడానికి ఎంత టైం పడుతుంది, ఎన్ని సంవత్సరాల నుంచి పెరిగిందో అది. ఒక్క గంటలో మొత్తం కూడా అయిపోయింది. అట్లాగే మనం ఎన్ని ఆస్తులు ఏర్పాటు చేసుకున్నా కూడా, ఎంత మిద్దెలు కట్టి ఎన్ని కోట్లు సంపాదించి ఎన్ని చేసినా కూడా రెప్పపాటు కాలంలో భగవంతుడు మన శరీరం మన ఇది అయిపోతుంది. నీటి బుడగ, ఆ బుడగ ఎట్లా నీళ్ళ మీద తేలుతూ వెళ్ళే బుడగ అట్టపామని పేలిపోతుంది కదా, అట్లాగే మన ప్రాణం కూడా నీటి మీద బుడగ లాంటిది. కానీ మనం అది గుర్తించాం. అంతా నాదే, నా తెలివితేటలు, నేను సంపాదించాను, నీదంటూ ఏది లేదు, అంతా భగవంతుడిదే. అన్ని మన శరీరం కూడా భగవంతుడిదే, ఈ దేహం కూడా ఆయన ఏర్పాటు చేసినటువంటిదే. కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి ఆ కమలం తూడు వస్తుంది, ఆ కమలం వస్తుంది, ఆ కమలంలోంచి బ్రహ్మగారు వస్తారు, బ్రహ్మగారిని ఆదేశిస్తారు కృష్ణ భగవానుడు, నువ్వు సృష్టి చేయి అని చెప్పి. ఆ ఆదేశాన్ని తీసుకుని ఆయన తపస్సు చేస్తారు. ఫస్ట్ ఎక్కడున్నా అని తెలియట్లా ఆయనకి. అప్పుడు ఆ భగవంతుడు ప్రత్యక్షమై ఆయన ఆదేశం ఇచ్చిన తర్వాత అప్పుడు సృష్టి చేస్తారు. అంటే ఎవరు? బీజ ప్రదాత కృష్ణ భగవానుడే. చిన్న రావి చెట్టు విత్తనం ఎంత ఉంటుంది? చిన్నగా ఉంటుంది, చాలా ఆవగింజ కన్నా చిన్నగా ఉంటుంది. అంత చిన్న విత్తనంలో నుంచి ఎంత వృక్షం వస్తుంది, ఎంత పెద్ద చెట్టు అయిపోతుంది, అది విస్తరించిపోతుంది, అది ఓడలు కట్టుకొని. అంత భగవంతుడి కృప, భగవంతుడి ఇదన్నమాట శక్తి. అదంతా కూడా అది తెలుసుకోవాలి మనం. ఆ ప్రకృతి మొత్తం కూడా భగవంతుడి శక్తి మీదే ఆధారపడి ఉంది. సర్వ జగత్తు కూడా ఆవిర్భవించడానికి భగవంతుడే కారణం, అంతం చేయటానికి కూడా భగవంతుడే. నేనే అన్ని కూడా చేస్తాను అని చెప్పినాను ఇక్కడ చెప్తున్నారు మనకి. మీకు సెకండ్ లెవెల్కి వచ్చేటప్పటికి గోలోక చార్ట్ అదంతా ఎక్స్ప్లెయిన్ చేస్తాము, అప్పుడు ఇంకా బాగా మీకు అర్థమవుతుంది.
మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. ఈ పూసులన్నీ కూడా మార్నింగ్ క్లాస్ తీసుకున్నాను, అందుకని చెప్తున్నాను. మీ క్లాస్లోనే చెప్పేశాను అనుకుంటున్నాను, అందుకని చెప్పేశాను నిన్న చెప్పాను ఇందాక. అది ఆ పూసలన్నిటిలో ఆధారంతోనే ఆ దారం ఆధారంతోనే అందమైన ఆ దండ నిలబడుతుంది. అందమైన ఈ జగత్తు మొత్తం కూడా మనకి ఆ భగవంతుడి ఆధారంతోనే, ఆయన స్వరూప శక్తి, ఆయన శక్తితోనే మొత్తం కూడా ఏర్పడింది. వైకుంఠాలు వేల కొలది, కోట్ల కొద్ది వైకుంఠాలు ఉన్నాయి. ఆవు గింజలు మనం ఇట్లా తీసి ప్లేట్లో పోస్తే లెక్క పెట్టలేనన్ని ఎలా ఉంటాయో అన్ని ఉన్నాయి లోకాలు. ఆ లోకాలన్నింటిలో కూడా గర్భోదక సాయి విష్ణువు, ప్రతి గర్భోదక సాయి విష్ణువు ఉంటారు. తర్వాత ప్రతి జీవిలో కూడా హృదయంలో క్షీరోదక సాయి విష్ణువు ఉంటారు పరమాత్మ రూపంలో. అలా మొత్తం ఆయన శక్తే. మన ఎందుగలడు అందులేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎందెందు వెదకి చూసినా అందందే గలడు దానవాగ్రని వింటే అని చెప్పారు ప్రహ్లాదుడు. ఏరా, ముల్లోకాల్ని జయించాను నేను, నీ విష్ణు పారిపోయాడు, ఎక్కడున్నాడు విష్ణువు? అందరూ నన్నే కీర్తిస్తున్నారు, హిరణ్యకశిపాయ నమః అంటున్నారు. నువ్వేంటి నారాయణ నారాయణ అంటావు? అను నా పేరు, నన్ను తలుసుకో, నువ్వు నిన్ను యువరాజుని చేస్తాను నేను, నువ్వు యువరాజువి, నీకే చక్కగా సింహాసనం మీద కూర్చోబెడతాను నిన్ను, ఆ నారాయణ శబ్దం వదిలేసేయి అని చెప్తారు హిరణ్యకశిపుడు. ఆయన వినరు ప్రహ్లాదుడు. వినకపోయేటప్పటికి ఎక్కడున్నాడు చూపించు నీ నారాయణుడు అని అడుగుతారు. అప్పుడు చెప్తారు ఎందుగలడు అందులేడని సందేహం వలదు. ప్రతి చోట ఉన్నారు, ఎక్కడ చూసినా కనిపిస్తున్నారు నాకు. సర్వాంతర్యామైన అన్ని చోట్ల కనిపిస్తున్నారంటే ఏది? ఈ స్తంభంలో చూపించు అంటారు. స్తంభంలో చూపించమంటే అది అది గద పెట్టి కొట్టంగానే నరసింహావతారం బయటకు వస్తారు. ఆయన భయపడిపోతాడు, వణికిపోతాడు అనమాట హిరణ్యకశిపుడు ఆ రూపాన్ని చూసి. ఈ రూపం ఎక్కడ రూపం? దీంతో నాకు మృత్యు వద్దని చెప్తున్నాను, నేను కోరుకోలేదే, నేను కోరుకున్న వాటిల్లో ఈ రూపం లేదే అని చెప్తున్నాను. ఆయన ఆలోచించే లోపలే ఆయన తీసి తొడల మీద వేసుకుని నఖాలు పెట్టి తీర్చేస్తారు. నఖాలంటే గోల్డ్. ఇతో నృసింహ పరతో నృసింహ యామితతో నృసింహ బహిర్నృసింహ హృదయే నృసింహ నృసింహమదిం శరణం ప్రపద్యే తవ కరకమలవరే నఖ అద్భుత శృంగ దళిత హిరణ్యకశిపు తను భృంగ కేశవధృత నరహరి రూపా జయ జగదీశ హరే జయ జగదీశ హరే జయ జగదీశ హరే. అట్లా ఆ భగవంతుడు అట్లా అన్ని చోట్ల అంత శక్తి మొత్తం ఆయనదే. ఆయన లేకుండా ఏది లేదు. ఒక నీళ్లు రుచి చూసినా మనకి ఆయనే కనిపించాలి, ఒక సెలయేరు చూసినా భగవంతుడే కనిపించాలి మనకి, ఒక ఫ్లవర్ చూసినా కూడా ఆ ఫ్లవర్లో ఉన్నటువంటి ఆ పుష్పంలో ఉన్న అందం కూడా భగవంతుడిదే అని చెప్పనని అన్ని మొత్తం కూడా ఆయనే వ్యాపించి సర్వవ్యాపి ఆయన, సృష్టికర్త ఆయన. కాబట్టి బీద ప్రదాత ఆయనే గుర్తుకు రావాలి మనకి. అట్లా ప్రాక్టీస్ చేయాలి. అలా ప్రాక్టీస్ చేయంగా మనకి ఆ భగవంతుడి దర్శనం అవుతుందన్నమాట. 24 గంటలు ఆ భగవంతుడిని సేవిస్తూ ఉన్నందువల్ల ఆ దర్శనం అనేది జరుగుతుంది మనకి. రసోహమప్సు కౌంతేయ ప్రభాస్మే శశి సూర్యయోః ప్రణవ
సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. ఓ కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాల్లోని ఓంకారాన్ని, ఆకాశంలోని శబ్దాన్ని మరియు నరుల్లో వారి సామర్థ్యంగా కూడా నేనే ఉన్నాను. ఆ నీళ్ళల్లో ఎక్కడెక్కడి నుంచో వచ్చినప్పుడు మనకి అన్ని మనకి ఇష్టమైన పదార్థాలన్నీ ప్లేట్లో తీసుకొచ్చి తినండి అని పెడితే తింటామా? నాకు ప్రాణం పోతుంది, ఫస్ట్ ఒక గ్లాసుడు మంచినీళ్ళు ఇవ్వండి, తర్వాత చూద్దాం అంటారు. నాకు అవన్నీ ఏవి వద్దు. భగవంతుడి ప్రాణశక్తి అందులో ఉంది. ఆ రుచి అనేది నీళ్ళల్లో ఉంది. ఆ నీళ్ళల్లో ఉన్న రుచి నాదే అని చెప్పమని చెబుతున్నారు భగవంతుడు. సూర్యచంద్రుల్లో ఉన్నటువంటి కాంతి, సూర్యుడు లేకపోతే మనం లేము. ఆ సూర్యరశ్మి లేకపోతే, డి విటమిన్ లేకపోతే మన శరీరంలో ఏ ఏ కణము పనిచేయదు. ఏ విటమిన్ కూడా మన శరీరంలో అబ్జర్వ్ అవ్వదు. ఆ చంద్రుడిలో కాంతి లేకపోతే మనకి ఔషధాలు రావు. వాటన్నింటి శక్తి కూడా ఏది అంటే భగవంతుడిదే. వేదాల్లోని ఓంకారం, ఆ ఓంకారం అనేది ప్రతి చోట కూడా మనకి సముద్రం అలల్లో ఓంకారం వినిపిస్తుంది. ప్రతి చోట ఓంకారం నిండిపోయినది. ఆకాశంలోని శబ్దం అంతా కూడా మనిషిలోని సామర్థ్యం. నేను ఈ విధంగా చెయ్యెత్తుతున్నానంటే ఈ విధంగా గొంతు, మనకి అందరూ అంతర్దేవతలు ఉంటారనమాట. ఒక్కొక్క అవయవానికి ఒక్కొక్క దేవత ఉంటారు. ఆ దేవతని పనిచేసేట్టుగా చేసేది ఎవరు అంటే పరమాత్మ రూపంలో ఉండి ఆయన చైతన్యం ఇస్తూ ఉంటారు శరీరంలో. ఆ చైతన్యం మూలంగానే మనం పని చేయగలుగుతున్నాం, మాట్లాడగలుగుతున్నాం, పాట పాడగలుగుతున్నాం, చెయ్యి ఎత్తగలుగుతున్నాం, నడవగలుగుతున్నాం, అన్నీ చేయగలుగుతాం. మన సామర్థ్యంగా నాది, నేను గొప్పవాడిని, నేను దాంట్లో గెలిచాను, దీంట్లో గెలిచాను, నేను ఇంతలా పుస్తకాలు ఎన్ని రాశాను, అంతా కూడా నీదేమి లేదు, అంతా కూడా భగవంతుడిదే, భగవంతుడి సామర్థ్యమే అంతా కూడా అని చెప్పినని మనకి ఇక్కడ చెప్తున్నారు. ఇది ఆల్రెడీ చెప్పేసుకున్నామండి, టైం అయిపోతుంది కదా. ఏ చైవ సాత్విక భావా, ఆ టైంలో ఇంకేదన్నా చెప్పచ్చు మీకు. ఏ చైవ సాత్విక భావా రాజసాస్తామసాశ్చై మత్త ఏవేతి తాన్వేత్తి నత్వహం తేషు తే మయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణములకు చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకొనుము. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. ఆ భగవంతుడి సృష్టి మూలంగానే సత్వగుణం, రజోగుణం, తమోగుణం, ప్రకృతి మాత ద్వారా మనకి మనలో ఏర్పడతాయి అవి ఆ గుణాలు. అవన్నీ కూడా నేను ఏర్పాటు చేసినటువంటివి అయినప్పటికీ కూడా ఆ గుణాల ప్రభావం మీ మీద, జీవుల మీద ఉంటుంది కానీ నా మీద ఉండదు. అయింది చిదానంద స్వరూపం, అయింది భగవంతుడిది చిత్ స్వరూపం. కాబట్టి ఆయనకి గుణాల ప్రభావం ఉండదు. నా శక్తి వల్లే వచ్చినాయి అవన్నీ కూడా అని చెప్పినని చెప్తున్నారు. త్రిభిర్గుణమయేద్భావైః ఏభిః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వరజస్తమో గుణములు మూడు నాచేసే మోహింపజేయబడి సర్వ విశ్వము ఈ గుణాలన్నింటికి అతీతుడను అక్షయుడను అయిన నన్ను ఎరుంగదు. అది ఈ సత్వగుణం. సత్వగుణం అంటే ఇక్కడ ఎల్లో డ్రెస్, ఇక్కడ చూడండి, ఇది రజోగుణం, తమో గుణం. ఈ మూడు గుణాలు కూడా అక్కచెల్లెళ్ళలాగా సత్వగుణంలో ఉన్నప్పటికీ కూడా వాళ్ళకి రజోగుణం ప్రకోపిస్తూ ఉంటుంది, అప్పుడప్పుడు తమో గుణం కూడా వస్తూ ఉంటుంది. ఈ గుణాల గురించి 14వ చాప్టర్లో మీరు పూర్తిగా విశదీకరించి చెప్తారు. ఇప్పుడు ఈ మూడు గుణాలు కూడా మనిషికి ఒకదాని తర్వాత ఒకటి ప్రకోపిస్తూ ఉంటాయి. ఆ గుణాల ప్రభావం చూపిస్తూ ఉంటుంది మన మీద. కానీ మనము శుద్ధ సత్వంలోకి వెళ్ళాలి. సత్వగుణంలో ఉన్నా కూడా మనం పడిపోతూ ఉంటాం అప్పుడప్పుడు. శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు అప్పుడు శుద్ధ భక్తుడిగా పరమహంస స్థితి వస్తుంది. పరమహంస స్టేజ్కి చేరుకోవాలన్నమాట. ఈ మూడు గుణాలు కూడా, ఈ మూడు గుణాల మీద మోహితులు అవుతూ ఉంటారు, మోహంలో పడిపోతుంటారు, మాయలో పడిపోతుంటారు. మాయాదేవి ఏంటంటే పరీక్షిస్తూ ఉంటుంది మనల్ని.
ఆ భగవంతుడి దగ్గరికి చేరనివ్వదు. చేరనివ్వదంటే మనలో ఉన్న బుద్ధి ఎట్లా ఉంటుందన్నమాట. దాని మూలంగా ఆమె దూరంగా నెట్టేస్తూ ఉంటుంది. అదే కావాలి ఆమెకి. దూరంగా నెట్టేస్తూ ఉంటుంది. వెనకాల ఉంటుందట భగవంతుడికి భయం ఆమెకి, మాయాదేవికి. ముందర ఉండదు. భగవంతుడి ముందు మనం ఉండి భగవంతుడిని సేవిస్తూ ఉంటే మనల్ని ఏం చేయలేదు ఆమె. మనం భగవంతుడిని సేవించకుండా వెనక్కి వెళ్ళిపోయామనుకోండి, ఆటోమేటిక్గా పట్టుకుంటుంది మాయాదేవి. పట్టుకొని గుణాల ప్రభావం మూలంగా మనకి మనము ఆ భగవంతుడిని తెలుసుకోలేము అనమాట. ఎవరో బెల్ల కొడుతున్నారు. ఒక్క సెకండ్ దయచేసి. లేట్ అయిపోయిందా? అయిపోతుందిలేండి, 2-3 శ్లోకాలు ఉంటాయంతే. ఈ గుణాల ప్రభావం మూలంగా మనము భగవంతుడిని గుర్తించలేము. దైవీ శేష గుణమయీ మమ మాయా దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవీ మాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దాన్ని సులభంగా దాటగలరు. భగవంతుడి సేవ చేస్తూ ఉన్నవాళ్ళు ఆ దైవీ మాయని, ఆ మాయాదేవిని దాటి వెళ్ళగలుగుతారు భగవంతుడి దగ్గరికి. ఆ భగవంతుడి సేవ చేయకుండా భగవంతుడిని గుర్తించని వాళ్ళు వెళ్ళలేరు. ఆ మాయా ప్రభావంలో పడి ఇక్కడే జన్మలు తీసుకుంటూ ఈ జగత్తులోనే ఉంటూ చాలా కష్టాలు అనుభవిస్తూ ఉంటారు. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. పాపాత్ములు, మూఢులు, మానవధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస స్వభావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. ఆ భగవంతుడు చెప్తున్నారు, ఇలాంటి వాళ్ళు పాపాత్ములు, పాపాలు చేస్తూ ఉంటారు, వాళ్ళు భగవంతుడిని పొందలేరు. తర్వాత అంటే ధర్మం ప్రకారంగా నడుచుకోరు, శాస్త్రంలో ఏదుందో దాన్ని ఫాలో అవ్వరు. తర్వాత మూఢులు, మూర్ఖంగా ప్రవర్తిస్తూ ఉంటారు. ఇది నేను చెప్పిందే కరెక్ట్ అని చెప్పినని వాళ్ళు మూర్ఖంగా వాదిస్తూ ఉంటారు, అలాంటి మూఢులు. మానవ అధములు, ఇంకా వాడు మనిషిగా కూడా పనికిరాడు అనమాట, మానవుల్లోనే అధములు, అలాంటి వాళ్ళు. మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, మాయాదేవి దీంట్లో పడతారు. వాళ్ళు ఏం చేయాలి అనేది మర్చిపోతారు. వాళ్ళు భగవంతుడు లేడని వాదిస్తూ ఉంటారు, భగవంతుడిని నమ్మరు, ఇవన్నీ కూడా చేస్తూ ఉంటారు. అలాంటి వాళ్ళందరూ కూడా రాక్షస స్వభావాలను కూడా కలిగి ఉంటారు. అలాంటి వాళ్ళందరూ కూడా భగవంతుణ్ణి పొందలేరు. చతుర్విధా భజంతే మాం జన సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థే జ్ఞాని చ భరతర్షభ. ఓ భరతవంశి శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు అంటే ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు జిజ్ఞాసువు, సిరి సంపదలు కోరేవాడు మరియు ఆత్మజ్ఞానం కలిగిన వాడు అను 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. ఇలాంటి వాళ్ళు, ఈ నలుగురు కూడా భక్తితో భగవంతుణ్ణి సేవిస్తారు అని చెప్తున్నారు. ఆర్తి, ఆర్తి అంటే ఎవరంటే
సహాయం కోరి వెళ్ళేవాళ్ళు భగవంతుణ్ణి. ఈ గజేంద్రుడు నా అంతవాడు లేడని చెప్పినని విపరీతంగా ఆ నీళ్ళంతా గందరగోళం చేసేసి ఇచ్చేస్తాడు. భార్యతో పిల్లలతో భార్యలతో ఎంజాయ్ చేస్తూ ఉంటాడు ఆ నీళ్ళల్లో. ఎక్కడో ఉన్న ముసలి వస్తుంది, పట్టుకుంటుంది దాన్ని. అంటే ఏంటంటే మనం ఈ భౌతిక జగత్తులో మనము ఎంజాయ్ చేస్తూ ఉంటాం, ఇంద్రియ తృప్తిని కలిగి ఉంటాం. ఆ ఇంద్రియ తృప్తితో మనం సంపాదించిన సంపాదన అంతా కూడా ఇంద్రియాల సుఖాని కోసమే వెచ్చిస్తూ ఉంటాం. ఒక్కసారి ముసలంటే ఏంటి కష్టాలు వచ్చి పడతాయి మన మీద. అవి పీడిస్తున్నా కూడా మనం భగవంతుడిని గుర్తించలేక ఇట్లా చేస్తే తగ్గుతుందా, అట్లా చేస్తే తగ్గుతుందా, ఏ చేయాలని ఉపాయం కోసం ఆలోచిస్తూ ఉంటాం. కానీ ఆ ఉపాయం ఏంటి అన్నది ఎవరికి గుర్తొస్తుంది? పూర్వజన్మలో ఏదైనా సుకృతం ఉంటే వాళ్ళకి గుర్తొస్తుంది. అట్లా గజేంద్రుడికి గుర్తొచ్చింది ఆర్తితో ప్రార్థించాడు ఆయన. ప్రార్థించేటప్పుడు వెంటనే ఆయన విష్ణుమూర్తి వచ్చారు, గరుత్మంతుడి మీద వచ్చి ఆయనకి ఫస్ట్ ఆ బాధ నుంచి విముక్తి కలిగించారు. ఆ ముసలిని చంపేసేసి దాన్ని విముక్తిని చేశారనమాట గజేంద్రుడిని. అలాగే ద్రౌపది అందరిని అడుగుతుంది, సభలో ఉన్న వాళ్ళందరిని అడుగుతుంది. పెద్ద పెద్ద వాళ్ళు ఉంటారు, భీష్ముడు, మళ్ళా ద్రోణాచార్యుడు, కృపాచార్యుడు, ధృతరాష్ట్రుడు, ఇంతమంది ఉంటారు. ఎవ్వరూ మాట్లాడరు ఆమె వస్త్రాపహరణం చేసేటప్పుడు. ఇది ధర్మమేనా అని చెప్పి నన్ను అడుగుతుంది. భర్తల్ని కూడా అడుగుతుంది. తను రక్షించుకుందామని చూస్తుంది, ఆమె వల్ల కాదు. వెంటనే ప్రార్థిస్తుంది భగవంతుడిని. భగవంతుడు బలవలు ఇచ్చి ఆమెను కాపాడతారు. వాళ్ళు ఆర్తులు అనమాట. ఇక్కడ జ్ఞానులు అంటే ఆయన సుఖదేవ మహర్షి. నేను ఈ భౌతిక లోకంలోకి వచ్చానంటే నాకు పూర్తిగా మళ్ళీ బంధంలో చిక్కుకుపోతాను, నేను రాను బయటికి అంటారు ఆయన. అప్పుడు కృష్ణ భగవానుడు ఎన్ని సంవత్సరాలు మోస్తుంది మీ అమ్మ, రమ్మంటే రాడనమాట. కడుపుతో నుంచి బయటికి రాడు ఆయన సుఖదేవ గోస్వామి. అప్పుడు వ్యాసుల వారు వెళ్ళి కృష్ణ భగవానుని పిలుచుకొచ్చినప్పుడు ఆయన చెప్తారు, కృష్ణుడు నువ్వు బయటికి రా, నీకు ఎటువంటి కల్మషం సోకదు, బయటికి రమ్మంటే అప్పుడు వస్తారనమాట సుఖదేవ గోస్వామి. రావటం ఏంటి, వెంటనే వెళ్ళిపోతారు, ఆ ఇల్లు వదిలిపెట్టి వెళ్ళిపోతారు. అది జ్ఞానం అనమాట ఆయన. ఇక్కడ పరీక్షిత్ మహారాజు ఆ పాము కరుస్తుంది, పాము కాటుతో చనిపోతాడు, వారం రోజుల్లో చనిపోతాడని చెప్పినని తెలుస్తుంది ఆయనకి. తెలియంగానే ఆయనకు విరుగుడు కూడా తెలుస్తుంటుంది. కానీ ఆయన దానికి ప్రయత్నం చేయకుండా ఇది ప్రాయోపవేశం చేసి గంగా తటంలో వెళ్ళి కూర్చుంటారు. ఆ సుఖదేవ మహర్షి వచ్చి ఆయనకి భాగవతాన్ని వినిపిస్తారు. ఆయనతో పాటుగా చాలా మంది ఋషులు, సిద్ధులు, వాళ్ళందరూ కూడా వస్తారు. ఎక్కడెక్కడి నుంచో పర్వతాల్లో ఎక్కడో ఉన్న వాళ్ళందరూ కూడా వస్తారు. వాళ్ళకి తెలుస్తుంది అనమాట వాళ్ళ మంత్రశక్తి మూలంగా. అక్కడి నుంచి వచ్చి అందరూ కూడా వినడం జరుగుతుంది, భాగవతాన్ని వినడం జరుగుతుంది. నిత్యం భాగవత సేవయ. సప్తాహం అంటే భాగవత సప్తాహం 7 రోజులు చేయించామండి అని చెప్తారు. 8వ రోజు నుంచి మళ్ళీ భౌతిక కార్యక్రమాల్లో పడిపోతారు. అది కరెక్ట్ కాదు. మనకి ప్రభుపాదులు వారు చెప్పింది కరెక్ట్. ఆయన ఏం చెప్పారు, ప్రతిరోజు కూడా మనం ప్రతి టెంపుల్లో ప్రతిరోజు కూడా 8 అయ్యేటప్పటికి భాగవతం చెప్తారు. భాగవతం చదువుకోవాలి, వినాలి, గురువులు చెప్తే వినాలి. అది నిత్యం భాగవత సేవయ అని చెప్పారు. భాగవతంలోనే చెప్పారు, సుఖదేవ గోస్వామి చెప్పారు. అది మనం ప్రతిరోజు కూడా చదువుకోవాలి, మనం భాగవతం వినాలి. వాళ్ళు ఎవరు అంటే జ్ఞానులు. అర్థార్థి అంటే ఎవరు? ధ్రువుడు, ఇక్కడేమో సుగ్రీవుడు. వాళ్ళు అంటే కోరికతో భగవంతుని సేవించినటువంటి వాళ్ళు అనమాట. ఆ ధ్రువుడు చాలా ఇది చేస్తాడు, తపస్సు చేసి ఆ భగవంతుడు ప్రత్యక్షమయ్యి ఆ శంఖాన్ని తల మీద తాకించగానే ఎక్కడ లేని ఇది వచ్చేస్తుంది ఆయనకి. వచ్చేసి ఇంకా ఆయన ధ్రువుడు, నాకు ఇంకేం వద్దు, నీ పాదస్పర్శే కావాలి, నీ దగ్గరే ఉండిపోతానంటాడు ఆయన. లేదు,
నేను వెళ్ళేసేసి నీకు కావాల్సింది తీర్చుకొచ్చుకో నీ కోరిక, తర్వాత నీకు ధ్రువలోకాన్నే సృష్టించిస్తానని చెప్పినని ఆయన అప్పుడు ఆ ధ్రువల పంపించేస్తారనమాట కృష్ణ భగవానుడు. అట్లా వీళ్ళందరూ కూడా సంపద కోసం, ఈ సుగ్రీవుడు కూడా ఏ భగవంతుణ్ణి సేవించిన వాళ్ళు అర్ధార్థులు. జిజ్ఞాసులు అంటే వీళ్ళు నైమిషారణ్యంలో ఋషులు. ఆ భగవంతుడు ఎలా ఉంటారు, ఎక్కడ ఉంటారు, ఏ విధంగా ఉంటారు, ఆయన కీర్తనలేంటి, ఆయన లీలలేంటి, ఇవన్నీ కూడా తెలుసుకోవాలి అనే జిజ్ఞాసులు ఆ దీంట్లో ఉంటారనమాట. వాళ్ళు జిజ్ఞాసులు. హరే కృష్ణ. వీరిలో జ్ఞానులు ఉత్తమమైన వారు. తేషాం జ్ఞానే నిశ్చయుక్తః ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియః. ఈ నలుగురిలో నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని ఉత్తముడు. ఎవరైతే దేహం వేరు, ఈ శరీరం వేరు, ఆత్మ వేరు, ఆత్మని గురించి ఎవరైతే గుర్తించగలుగుతారో, ఆత్మ భగవంతుడి సేవలోనే నియుక్తమవుతుందని ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు ఆత్మజ్ఞాని. ఆ ఆత్మజ్ఞాని ఎంతో ఉత్తమమైన వాడు. ఆ జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు అని చెప్పినని భగవంతుడు చెప్తున్నారు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. అనేక జన్మల్లో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు, చాలా తక్కువ మంది ఉంటారు అలాంటి జ్ఞానులు. వాసుదేవమయం మొత్తం కూడా, ఈ జగత్తు మొత్తం కూడా వాసుదేవమయం, వాసుదేవుడితోనే నిండిపోయింది అని చెప్పి నన్ను తెలుసుకునే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. అలాంటి వాళ్ళు మహానుభావులు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ప్రభుపాదులు వారిని చూపిస్తున్నారు. మళ్ళీ బెల్లు కొడుతున్నారండి. హరే కృష్ణ. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళతారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. సెకండ్ అండి, వదిలిపెట్టట్లేదు, ఒకటే కొడుకుంటారు. కృష్ణ మంచి టైం వచ్చినాయి. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైన. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళతారు, కానీ నా భక్తుల చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. అంటే దేవతల్ని పూజిస్తారు, పూజించి వాళ్ళు ఇప్పుడు 40 రోజులు దీక్షలు తీసుకున్నా ఉంటారు, బాగా కఠినంగా అన్ని నియమాలు పాటిస్తారు, పూజ చేస్తారు, వాళ్ళ కోరిక తీరుతుంది. కోరిక తీరంగానే వాళ్ళు చేసిన పూజ ఫలితం కూడా అయిపోతుంది. మళ్ళీ వాళ్ళ బ్యాడ్ హ్యాబిట్స్ కానీ అవన్నీ మళ్ళీ మొదలైపోతాయి. కానీ ఆ దేవతలకు ఇచ్చే ఫలాలు కూడా భగవంతుడే ఇస్తున్నాడు అనేది వాళ్ళకి తెలియదు. భగవంతుడి అధీనంలోనే దేవతలు కూడా ఉంటారనే విషయం తెలియదు. తెలియక దేవతలను ఆరాధిస్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. ఆయన పూర్తిగా భక్తులేంటి, భగవంతుడిని సేవిస్తారు, ఫలితం ఆశించరు. వాళ్ళు భగవంతుడి సేవలోనే నియుక్తులయ్యి వాళ్ళు ఆ భగవంతుడి ధామానికి చేరుకుంటారు, చింతామణి ధామం.
ఆ ధామానికి చేరుకున్న తర్వాత ఇంకా బంధ విముక్తులు అయిపోతారు. జగత్తులోని ఈ భౌతిక జగత్తులో నుంచి బంధ విముక్తులయ్యి వాళ్ళకి ముక్తి లభిస్తుంది అనమాట. ముక్తిధామానికి చేరుకుంటారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మమ బుద్ధేః పరం భావమజానంతో మమ వ్యయం అనుత్తమం. నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను ఇంతకుముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినానని తలుస్తారు. వారి అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది అంటున్నారు. అంటే సంపూర్ణంగా తెలుసుకోలేరు వాళ్ళు. ఆ ఐశ్వర్య జ్ఞానం భగవంతుడు అంటే ఏంటి అన్నది వాళ్ళకి, అంటే శాస్త్రాధ్యయనం చేయరు వాళ్ళు. మనకి శాస్త్రం ద్వారా గురువుల ద్వారానే భగవంతుడు అంటే ఏంటి అన్నది మనం తెలుసుకోగలుగుతాం. అది తెలుసుకోవడం ద్వారా భక్తి సేవ చేయటం ద్వారా భగవంతుడికి దగ్గర అవుతాం. కానీ అవన్నీ అల్పజ్ఞానం. మేమే తెలియగల వాళ్ళము, మేము ప్రయోగాలు చేస్తాము, చేసి ఆయనకి అసలు రూపమే లేదని ఆయన కనిపిస్తున్నాడు, అసలు ఎక్కడ కనిపిస్తున్నాడు చూపించమంటారు. ఇవన్నీ ఏదో సైంటిఫిక్, ఇది ఏదో ఇద్దరు ఆడ మగ కలిసినందువల్ల పిల్లలు వస్తున్నారు, అంతేగాని బీజప్రదాత్ భగవంతుడు ఏంటి, ఎక్కడుంది బీజం, ఎక్కడ భగవంతుడు అని చెప్పి నన్ను మాట్లాడతారు. వీళ్ళందరూ కూడా అల్పబుద్ధి ఉన్నటువంటి వాళ్ళు కాబట్టి వాళ్ళకి ఆ జ్ఞానం ఉండదు, భగవత్ జ్ఞానం ఉండదు. ఆ జ్ఞానం లేనందువల్ల ఆ విధంగా మాట్లాడుతూ ఉంటారు. ఇది నశించనిది మరియు మహోన్నతమైన జ్ఞానం ఇది. ఆ జ్ఞానం గురించి తెలుసుకోనందువల్ల ఆ విధంగా వాళ్ళు మాట్లాడుతూ ఉంటారు అని చెప్పినని చెప్తున్నారు భగవంతుడు. ఎవరు భక్తులు కాగలరు? ఏషాంత్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్తా భజంతే మాం దృఢవ్రతాః. పూర్వజన్మములందును ఈ జన్మమునందును పుణ్యకర్మలను అనుసరించినట్టు పాపములన్నీ పూర్తిగా తొలగింపబడినట్టు మానవులు భ్రాంతి ద్వంద్వముల నుండి ముక్తులై స్థిర చిత్తముతో నా సేవ యందు నిమగ్నులవుతారు. పూర్వజన్మలో ఈ జన్మలో పూర్తిగా ఆ పుణ్యకర్మలు చేసినందువల్ల పాపాల నుంచి విముక్తిని పొందుతారు. అని ఏషాంతంత గతం పాపం. పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు పూర్వజన్మలో భక్తితో చేసినందువల్ల ఈ జన్మ మానవ జన్మలో మళ్ళీ భగవంతుని సేవ చేసుకో, ఎన్నో జన్మల నుంచి మనం సేవ చేసి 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 మనం ఒక్కొక్క స్టెప్పే ఎక్కుతూ వెళ్ళాలన్నమాట. కాబట్టి పూర్వజన్మలో కూడా మీరు భక్తులు చేశారు కాబట్టి మళ్ళీ నా నామం తలుచుకోగలుగుతున్నారు. వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలింపబడతాయి అన్నమాట. పూర్తిగా ఒక్కొక్కటే వెళ్ళిపోతాయి పాప చర్యలన్నీ. ఆ కృష్ణ అనే నామంతోనే వెళ్ళిపోతాయి. మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తిని పొందుతారు. అలాంటి వ్యక్తులు ఆ సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు. పూర్తిగా వాళ్ళు శుద్ధ భక్తులు. వాళ్ళు ఏంటంటే ఇక పక్కలకు వెళ్లకుండా పూర్తిగా భగవంతుడి సేవలోనే నియుక్తులై ఉంటారు అన్నమాట. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చే విదుః ప్రయాణకాలే విచమాం తే విదుర్యుక్త చేతసః. దేవాదేవుడనైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞములకు, పద్ధతులకు అధిపతిగా తెలుసుకున్నవారు, నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను తెలుసుకొని ఉంటారు. ఇప్పుడు భీష్ముల వారు ఆయన శుద్ధ భక్తులైన గొప్పవారు చాలా. ఆ భీష్ముల వారు పడిపోతున్నారు అనగానే అర్జున వెంటనే అంబశయ్య ఏర్పాటు చేయి, మీ తాతగారు నేల మీద పడకూడదు, భూమి మీద అని చెప్పిన అంబశయ్య ఏర్పాటు చేయించారు ఆయనకి.
ఆయన అంపశయ్య మీద పడిపోతారు రథంలో నుంచి కింద పడేటప్పుడు. తర్వాత ఆయన దగ్గరుండి మొత్తం శాస్త్రం మొత్తం కూడా ఎట్లా పరిపాలించాలి, పరిపాలనకి సంబంధించినవన్నీ కూడా విశేషాలు యుధిష్ఠిరుడికి చెప్పిస్తారు ఆ భీష్ముల వారి ద్వారా. ఆ భీష్ముల వారు కృష్ణ భగవానుని చూస్తూ విష్ణు సహస్రనామం చేస్తారు అంపశయ్య మీద ఉండే. భీష్మ స్తుతి అని మనకి భాగవతంలో వస్తుంది, శ్లోకాలు చాలా బాగుంటాయి. ఆ భాగవతం శ్లోకాలు అన్నీ కూడా ఆయన భీష్ముల వారు భగవంతుడిని చూస్తూ స్తుతిస్తారు. దాహంగా ఉంది అనగానే కౌరవులందరూ వెళ్ళండి వెళ్ళండి కుండంతో నీళ్లు తీసుకునండి, తాతగారికి దాహంగా ఉంది అంటారు. ఆయన ఎంత మహానుభావుడు అయినా ఆయనకి కుండలతో నీళ్లు తెస్తారా? ఇప్పుడు వెళ్ళిపోయే సమయంలో గంగాదేవిని రప్పించు అర్జున అనగానే ఆ పాతాళ గంగని రప్పిస్తారు ఆయన. అర్జునుడు బాణం వేసి ఆ గంగాదేవి ఆయన తల్లి దగ్గరొచ్చి కూర్చుంది చూడండి ఇక్కడ. అట్లా భక్తులు, శుద్ధ భక్తులకి భగవంతుడు అట్లా ఎదురుగుండా వచ్చి నిలుచుంటారు అనమాట. అన్నీ ఆయనే చూసుకుంటారు, వాళ్ళకి కావలసినవన్నీ కూడా చూసుకుంటాను, మీకు లేనివన్నీ ఇస్తాను, ఉన్నవన్నీ కాపాడుతాను, నేను మీకు దగ్గరగా ఉంటాను. కాకపోతే మీరు చేయాల్సింది ఏంటంటే దృఢ విశ్వాసము, శ్రద్ధ అవి కావాలి. అవి ఉంటే గనక మిమ్మల్ని నేను చూసుకుంటాను అని చెప్పారు మనకి. భగవద్గీతలోనే చెప్తారు. అదేవిధంగా మనకి భీష్ముల వారికి చూశారు, మన పరీక్షిత్ మహారాజుకి చాలా మంది ఉన్నారు మనకి. అందరినీ కూడా ఆయన కనిపెట్టుకొని ఉన్నారు, పాండవుల్ని అందరినీ కూడా. వారి మరణ సమయంలో నన్ను తెలుసుకొని ఉంటారు. చనిపోయేటప్పుడు ఆ భగవంతుడు గుర్తుకు రావాలి అంటే ఏంటి, మనం ఎప్పుడు కంటిన్యూస్గా కృష్ణనామాన్ని జపం చేస్తూ ఉంటేనే మనకి భగవంతుడు గుర్తుకొస్తారు. మనం ఏ ధ్యాసలో ఉంటే ఆ ధ్యాసలోనే ఉంటాం చనిపోయేటప్పుడు, లేకపోతే మనకి జ్ఞాపకం రాదనమాట. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, దండత్ ప్రణామ్ మాతాజీ, చాలా బాగా చెప్పారు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, చాలా బాగా చెప్పారు, చాలా బాగా అర్థమైంది. హరే కృష్ణ. ఒక్క నిమిషం అమ్మా. హరే కృష్ణ. ఇది స్టాప్ చేసేసి వస్తాను మీ దగ్గరికి.